హాయ్ ఫ్రెండ్స్, ఈ మిక్సీ వచ్చేసరికి బుష్ అయితే అరిగిపోయింది. చూడండి, ఇట్లా షేక్ ఆడిందంటే బుష్ వెళ్ళిపోయినట్లు. అంటే ఇది వచ్చేసరికి సౌండ్ కూడా చాలా వస్తూ ఉంటుంది. అంటే రన్ చేసి చూపిస్తాను ఇప్పుడు. చూడండి ఎంత సౌండ్ వస్తుంది అనేది. ఇట్లా మెయిన్ అయితే ఇట్లా షేక్ కాకూడదు. ఇట్లా షేక్ ఆడిచి ఇట్లా రన్ చేసామంటే ఆర్మేచర్ అనేది కాలిపోతుంది. సో కొంచెం సౌండ్ వచ్చినప్పుడే లోపల బుష్ వస్తుంది. చూపిస్తాను అది. చూడండి, ఈ బుష్ అనేది అరిగిపోయి ఉంటుంది. ఈ బుష్ అనేది చేంజ్ చేసుకుంటే సరిపోతుంది. ఇట్లా కానీ ఆడించినామంటే దీని లోపల ఆర్మేచర్ వస్తుంది. చూడండి, ఇలాంటి ఆర్మేచర్ వస్తుంది. ఈ ఆర్మేచర్ అనేది కాలిపోతుంది. అది ఈ సైడ్ అనేది బ్లేడ్స్ అనేది ఎగిరిపోయి ఈ ఆర్మేచర్ అనేది కాలిపోయే అవకాశం ఉంటుంది. సౌండ్ వచ్చినప్పుడు అనేది బుష్ అనేది చేంజ్ చేసుకుంటే సరిపోతుంది. అంటే ఇది బుష్ ఎలా చేంజ్ చేయాలి అనే వీడియో మీరు చూడాలనుకుంటే కామెంట్ సెక్షన్లో అండ్ డిస్క్రిప్షన్లో ఆ వీడియో లింక్ ఇస్తాను. అండ్ ఇక్కడ ప్లే బటన్లో కూడా ఇస్తాను, అక్కడ వెళ్ళి చెక్ చేయండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. ఇలాంటి మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్.